నమస్తే, వెల్కమ్ టు సోషల్ పోస్ట్ డివోషనల్. నేను మీ దివ్యేష్. ఈరోజు మనతో ఉన్నారు జ్యోతిషి శాస్త్ర పండితులు మరియు శిక్షణ నిపుణులు శ్రీ నానాజీ పట్నాయక్ గారు. ఈరోజు మనతో ఉన్నారు. ఆయనతో మాట్లాడి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్కారం గురుగారు. శ్రీమాత్రే నమః. ఎలా ఉన్నారు? అద్భుతంగా ఉన్నానమ్మా, అమ్మవారి అనుగ్రహం వల్ల. గురుగారు, మనకి ఏవైనా సమస్యలు వచ్చే ముందు గురుగారు, ఇప్పుడు ఏదైనా శుభకార్యానికి వెళ్ళే ముందు లేకపోతే ఏదైనా డబ్బు తీసుకోవడమో లేదా ఇవ్వడమో, అవును, అలాంటి పనులకు వెళ్ళినా కానీ ఇలాంటిదైనా కూడా తుమ్మినా అవును లేదు వెళ్ళకూడదు, కాసేపు ఆగి కొంచెం మంచిని అంటుంటారు. అంటే ఎందుకు? యాక్చువల్గా తుమ్ము అంటే జ్యోతిష్ శాస్త్రంలో మార్స్ అండ్ రాహు కాంబినేషన్. తుమ్ము కూడా చాలా లెక్కలు ఉన్నాయి. అంటే ముందును తుమ్మితే, అంటే నీ ముందును తుమ్మారు ఆగాలి. దానికి సైంటిఫిక్ రీజన్ కూడా చెప్తా. నీ వెనక తుమ్మారు బయలుదేరమంటారు. దానికి రీజన్ ఏంటంటే, ముందును తుమ్మడం అంటే ఒక వ్యక్తి తుమ్మాడు, సైంటిఫిక్ రీజన్ చెప్తాను. ఒక వ్యక్తి తుమ్మినప్పుడు ఏమవుతుంది, మనకి అందులోంచి ఒక రకమైనవి రిలీజ్ అవుతాయి. ఆ వ్యక్తి అక్కడ నుంచి పాస్ ఆన్ అయ్యాడు అనుకో అమ్మ, ఆ వ్యక్తికి అది అందుతుంది కదా. ఇప్పుడు మనం మొన్నటి వరకు అందరం కోవిడ్ సంబంధించి చూసాం, ఎంత దూరం డిస్టెన్స్ మెయింటైన్ చేసాం. అలాంటిది ఏదైనా మనకు తెలియకుండా ఆ వ్యక్తి దగ్గర ఏదైనా ఉండొచ్చేమో లోపల నుంచి. తుమ్మాడు, నువ్వు అక్కడి నుంచి పాస్ అయినా నీకు ఎందుకు తెచ్చుకోవడం, ఎందుకు నువ్వు అది ఒక నిమిషం ఆగావు, అది స్ప్రెడ్ అయిపోయి కిందకి వెళ్ళిపోతుంది, అప్పుడు నువ్వు వెళ్ళొచ్చుగా. వెనక తుమ్ము మళ్ళీ మంచిది అన్నారు, ఎందుకు? నువ్వు వెనక్కి వెళ్ళేది లేదు, నువ్వు ముందుకెళ్తున్నావు. కానీ వెనక తుమ్ము ఉన్నప్పుడు నువ్వు కదిలిపోమంటాడు. అంటే మహర్షులు మనకి ఇచ్చిన దాంట్లో గ్రహ సంబంధించినటువంటిది ఉంది, సైంటిఫిక్గా కూడా రీజన్ ఉంది అక్కడ. అట్లా అంటే మార్స్ రాహు కాంబినేషన్ అంటే ఏంటంటే, ఏదైనా ఒక డ్రాస్టిక్ ఏదైనా జరుగుతుందని అర్థం. తుమ్ము అంటే మార్స్ రాహు. తుమ్ము మనకు చెప్పేం రాదు, రేపు పొద్దున్న 5 గంటల 2 నిమిషాలకు వస్తున్నాను ఏం చెప్పదు, అప్పటికప్పుడు సడన్గా వస్తుంది. అంటే సడన్ ఇన్సిడెంట్ ఏదో ఉంది అని అర్థం. ముందుని వెనకాతలు తుమ్మితే ఏంటంటే నీకు గండం వెళ్ళిపోయింది అని అర్థం అనమాట. సడన్గా జరగాల్సిన గండం పోయింది, యూ గో హెడ్, ముందుకు వెళ్ళు అని అర్థం. అందుకే తుమ్ము ముందు తుమ్మితే ఆగమంటారు, వెనక తుమ్మితే వెళ్ళిపోమంటారు. దానికి సైంటిఫిక్ రీజన్ అనేది ఏంటంటే, ముందుకు వెళ్తేనేమో అది మనకి ఆ బ్యాక్టీరియా అది అంటుకుంది, వెనకైతేనేమో అది పోయింది కదా, నో ప్రాబ్లం, వెళ్ళిపోమని అర్థం. ఇంకొకటి, కన్ను కూడా అదిరితే ఏదో చెడు జరుగుతుంది, ఆడవాళ్ళకి కుడి కన్ను అదిరితే మంచిది అని ఎస్ అంటుంటారు. కానీ నేను అబ్జర్వేషన్లో పెద్దగా దాని ఫలితం కనిపించట్లే. అది చాలా తక్కువ ఫలితం కనబడింది నాకు. కుడి కన్ను అదిరితే మగవాళ్ళకి మంచిదని, ఎడమ కన్ను అదిరితే ఆడవాళ్ళకి మంచిదని అంటారు. బట్ ఎందుకో నేను చాలా సంవత్సరాలు దాని మీద అబ్జర్వ్ చేస్తున్నా, పని చేయట్లేదు ఎందుకో. అది పిల్లిది పని చేస్తుంది, పిల్లి ఎదురొచ్చేది పని చేస్తుంది చాలా. అంటే నిమిత్త శాస్త్రం అనే ఒక పుస్తకం ఉంది, మీరు మార్కెట్లో కూడా దొరుకుతుంది. దాన్ని తీసుకొని, అంటే దాన్ని గుడ్డిగా ఫాలో అవ్వకుండా రీసెర్చ్ చేయాలి ఎప్పుడు కూడా. అందులో ఒక అంశం రాశాడు, ఒక శ్లోకం రాశాడు, ఒక దాని గురించి రాశారు. ఇది ఎంతవరకు అప్లికబుల్, దీనిలో ఎంతవరకు జెన్యూనిటీ ఉంది, ఒక 100 సార్లు 500 సార్లు దాని మీద ఎక్స్పీరియన్స్ చేయాలి, అవతల వ్యక్తిని అడగాలి, రీసెర్చ్ చేయాలి. ఈజ్ ఇట్ పాసిబుల్, ఈజ్ ఇట్ నిజమా, కరెక్టా, మనం అపోహలో బతుకుతున్నామా, నిజంగానే చెప్పింది నిజమా కాదా, ఇవన్నీ కూడా మనం అబ్జర్వ్ చేసి తెలుసుకోవాల్సిన విషయాలు. థ్యాంక్ యూ గురుగారు, థ్యాంక్ యూ వెరీ మచ్ అండి. ఇంత సమాచారాన్ని తెలియజేశాను. థ్యాంక్ యూ అండి, థ్యాంక్ యూ వెరీ మచ్.